จันทร์พี่จงมีสุข อย่าได้มีความทุกข์ดังที่เป็นมาแล้ว วาสนา พ่อลุง และฝากบุตรีแก้ว ลูกของเฮาทั้งสอง ฉันขอร้องให้มองลำ เออ ลูกมึงกับหลานกูแล้ว กูบ่ปาบ่ถิ่มแล้ว กูสิเบิ่งเอง ตั้งใจดีๆ ตั้งใจดีๆ ให้พี่เป็นผู้ค้ำเขาเลี้ยงลำให้ใส่ใจ และกราบขอโทษอ้ายบั้นท้ายก่อนตอนสิจบ วาสนา ร้อยเวรอยู่ไส ร้อยเวร ครับ ผมอยู่นี่ครับ พี่วาสนา ร้อยเวรเอ้ย อะไรครับ ฉันขอยอมือนบให้ทรงจอม เอ้ย จอม ไอ้เสด็จ ไอ้เสด็จอยู่ไส เสด็จชายคือกัน ฉันขอเพียงวอนให้มอบตัวกับกฎหมาย อย่าทำลายเจ้าหน้าที่ นี่บ่เขาบอกนั่น วาสนา ชาติหน้ามีจั่งค่อยพ้อ โอ้ย เลือดออกหลายแล้วบัดนี้ ขอลาแล้ว วาสนา อย่าไปใกล้เขา เขาเบิดลมแล้ว อย่าบอก พระเจเดช เขาตายก็ย้อน เจ้า ไปเข้าลำพันนำเขา เขาตายย้อนผู้ใด เออ ย้อนลูกปืน อ้ายเจเดชต้องมาบอกกับผมก่อน อ้าย ผมบ่เคยคิดเลยว่าอ้ายสิเฮ็ดชั่วปานนี้ นั่น จำได้บ่ ตะกี้เฮาน้อยๆ เฮาอยู่นำกันแบบครอบครัวมีความสุข นั่น หลังจากที่ผมไปเรียนกรุงเทพฯ ผมกลับไปยามบ้าน ผมเป็นกะเทยเมือบ้าน อ้ายก็รังเกียจผม บ่อยากให้ผมเป็นกะเทย ผมก็ยังเซา เจ้าเซาแล้ว แต่ว่าข่อยเซาบ่ได้ ทั้งๆ ที่มันเป็นธรรมชาติของผม ผมก็ยังบังคับ เพราะว่าผมแคร์สังคม แต่ว่าบัดผมเซาเป็นกะเทยแล้ว อ้ายมาเป็นจั่งซี้ อย่า จับตัวมันไป เร็ว ไป จับอก ไป น้องสิพาไปหาอีพ่อ ไปรับกรรม ไปบ้านโนนสำราญ ไอ้เจเดช ตายแล้วล่ะ ภูมิใจโทษ คุมตัวไป จับอก เบิ่งรถ ภูมิใจ โอ้ย คนชั่ว อย่า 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 โอ้ย ทั้งเทิงก็จับ ทั้งลุ่มก็จับ ไป ไอ้เจเดช เอาสิ ภูมิใจรถ เมือบ้านบ่ได้จ้างรถ มีตำรวจพาไปฮอดบ้าน จ่าชื่น ยัง เจ้ารับหน้าที่เมี้ยนศพเร็ว เอา เดี๋ยว ข่อยเป็นจ่าได้ ข่อยบ่แม่นป่อเต็กตึ๊งเด้ เดี๋ยว เดี๋ยว แต่เฮายังบ่ต้องเมี้ยนศพ ไปหยัง ไปเมี้ยนหมูก่อน โอ้ย ป๊าด เฮ็ดอึ้งลึงอยู่บาดนี่ โอ้ย ตายแต่โดนไปนี่คือขึ้นอืดไวแท้ มันบ่แม่นคนขึ้นอืด มันอ้วน บ่ โอ้ เอา บ่คือลูกโป่งตายเนาะ กูเสียดายแต่ดากนี่แหละ ตายแบบสำบายตัวเนี่ย ตายแบบเมฟเอเลดไหม เอา เฮ็ดจั่งใด๋บาดนี่ กิ้งไปแล้วเนาะ หามบ่ไหวอะ กิ้งเอาตัวด้วยให้ กิ้งก็ได้ บ่แม่นถังกิโล เอา โอ้ย แม่มาซอยกันแม่ เอา โอ้ย จักว่าตายหาที่แตกตายค่ำหลังงานอยู่สิบัดนี้แม่ สิตายนอนดีๆ ก็บ่ตาย ตายข้างแบบนี้กูเห็นแต่ต้นไม้เท่าเดียว เอา แหลม เอามือนั่นมึง เอาจั่งใด๋บาดนี่ หาไปรถ เอาจั่งใด๋ เออ ไปแบบลอยฟ้าซั่นบ่ เออ เอา โอ้ย ผู้น้อยตายแล้วกูก็บ่ว่า บ่ให้ผู้ใหญ่ตายบ่เนี่ย มือปืนเปลี่ยนผู้เล่นเรื่องเนี่ย เอาซ้ำบักคิกนี่แม่ตายพอดีมัน เอา อย่าอยู่ริมฝีปากหนึ่งบาดนี่ ศพ บ่ มันแม่นอันเดียวกันสิริมฝีปาก มันแม่นศพ มันแม่นศพ เออ ตายแล้ว จ้า ฮะ เฮ็ดจั่งใด๋ อย่าเฝ้า อย่าเฝ้า เดี๋ยว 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 แม่หยัง อันคนตายละใส่บ่ได้ดอกน้ำนี่เนาะ ว้าย เออ เดี๋ยว เป็นเจ้าหน้าที่จั่งใด๋จะมาแบบนี้ บ่ สิเก็บไว้ให้เพิ่น มา เก็บไปก็ได้ ไปเอิ้นป่อเต็กตึ๊ง ฮะ ไปเอิ้นป่อเต็กตึ๊ง เอ้า ไปเอิ้นนี่เลย โทรเอา โทรเอา เออ ไปเอิ้นป่อเต็กตึ๊งมาเก็บ เก็บศพ ไปเอิ้น ข้อยไปส่องเบิ่งก่อน ไปเอิ้นนำ สิโทรนำ ไปเอิ้นป่อเต็กตึ๊งมาเก็บศพ เอา เก็บศพ โตไว้ไสซั่น เอาอีปอบมึงเอ้ย เฒ่าซื่อๆ เฒ่าบ่ฮู้จักหยังบ่มึงเอ้ยเนี่ย จั่งใด๋ยังว่าซั่นเดี๋ยวเนี้ย คนตายเขาเอิ้นศพ คนตายเอิ้นศพ เออ คันอีจื้นตายเด้ เอิ้นศพ มึงตายเด้ เอิ้นศพ คันกูตายเด้ เอิ้นผีหลอก ว้าย เอิ้นต่างบ้านเพิ่นแท้ มึงผู้ฮ้ายกว่าหมู่ เหรอ โอ้ ติ นั่น ฮัลโหล ที่นี่คือที่ไหน ห่วย นั่น พังโคน พังโคน ฮัลโหล ที่นี่คือพังโคน โรงเรียนพังโคน โรงเรียนพังโคน ขณะนี้ป่อเต็กตึ๊งอยู่ที่ไหน ถ้าได้ยินแล้วขอให้รีบมาที่นี่ด่วน เพราะว่าที่นี่มีการฆ่ากันตาย ทราบแลกเปลี่ยน อีแหลมทองเป็นผู้โทร นั่น โอ้ ใจจะขาด คันมาช้ากว่านี้ได้เก็บฮอดผู้โทร ใจสิขาดแล้ว ฮัลโหล ฮัลโหล อ้าว รับแล้ว เออ รับแล้ว ฮัลโหล ฮัลโหล เจาะ เจาะ เจาะแล้ว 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 ป่อเต็กตึ๊งอยู่ไหม โอ้ย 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 ป่อเต็กตึ๊งไม่อยู่ นั่น ป่อเต็กตึ๊งไม่อยู่แล้ว นั่นเสียงใคร เสียงป่อติ๊กแต๊ก โอ้ย แหลม แหลม ฮะ อันป่อติ๊กแต๊กเป็นหน้าจั่งใด๋วะ พี่น้องพ่อมึงน่ะป่อติ๊กแต๊ก ซอหาแตก ถามก็บ่ได้ นั่น ผมมาเลย เออ ผู้เก่า เออ ผู้เก่านี่ ผู้เก่านี่แหละ ตำรวจกับผู้นี่ ป่อเต็กตึ๊ง ทั้งเป็นตำรวจทั้ง โอ้ย ลำบากลำบนเว้ย อย่าจ่ม จะตายหาที่แตกนึง โอ้ย แม่มึงสิ ตายว่าเนี่ย ขอโทษ แม่มึงเอ้ย ปั่นจูดกระโพกใส่ปากขี้กันคากนี่ละบาดเนี่ย บ่ระมัดระวังอีหยัง ขอโทษก่อน เพราะว่าสิซุกดากเจ้า มันปัดเอาปืนไปทาง ขอโทษ บ่เป็นหยังดอก ได้แต่ปริมาตรคักไรแม่ บ่ยากดอก สิพาไปหยิบดอก เออ พา หยิบ พาไปหยิบ หยิบ เดี๋ยวเข็มได้หยิบ เว้ย คันบ่มีเข็ม ก็เอายางมัดยุ่มไว้ก็ได้ตัว แม่งสิพายุ่มดากอะ มันยากแม่แล้วก็ยิ่งตื่มแต่เพียงละเหรอ เอ้า โอ้ย เอาหาม เอาหามบัดนี้ กระเป๋าได้ล่ะ ห่วย หาม พ่อลุง ฮะ เอ้า ตายบ่ทันโดนคือเหม็นแท้ ป๊าด ว่ามันหยังเน่าบัดนี้ โอ้ย สูอย่าบ้าหลาย แม่นหยัง มันบ่ได้เหม็นคนตาย เหม็นหยัง กูตด อะไรมึงยิงกูด่ากูหลาย ตดมันหัวเสร็จแล้วที่นี่ ไปว่าอยู่ มันคือเหม็น คือกินในบักพริกแท้วะ แสดงว่าตดตื่นปืน แล่นออกมาเลย เอาบาดนี่ ไป เอา เอาหาม หล่าเอ้ย ตายบ่ตายย้อนแนวอื่นวาดเอ้ย ตายมาตายย้อนใจขาด อ้าว แน่ บ้านใดหายใจตายดูนี่ เออ ตายมาตายย้อนปืนว่าสิวางที่ดอก เออ แหลม ไปหามตั้งข ำ หามตั้งขาเหรอ เอ้า โบราณเพิ่นว่าจั่งซี้เด้ ว่าจั่งใด คันผัวเมียหามผีนำกัน เพิ่นว่าผู้เมียหามหัว ผู้ผัวหามขา ติ มาสิมึงสิ ผู้ผัวหามขา แสดงว่ามึงเป็นเมียกูติแหลม เอามึงนับถือกูว่าซั่น เออ มึงเอิ้นว่ากูเป็นแม่ เออ บ่เป็นหยังดอกลูกเอ้ย น่ะ จื้น เอามา จื้น ฮะ มึงอยากได้ผัวไป เอ้า ข้อยก็เอาจับเจ้าแต่พุ้นละ เอา เป็นบ้าได้บาด มึงก็บ่ไปทางพุ้นละแหลม เอาบักนี่ มึงได้เข้าสังกะเรียนบ่เดียวเนี่ย แม่มึงติ มึงจั่งหันหน้ามาทางนี้ มึงคือบ่ไปทางพุ้น มึงหันมาสะแตกมันสิฮอดใสจักเทื่อติ แล้วมึงเตะกูเฮ็ดจั่งใด อย่าปีนมาใส่กัน อย่าปีนมาใส่กัน เฮ็ดจั่งใดซั่น ปีนไผปีนมัน เออ บักตายเว้น ผีก็ย่อแต่แล้วสิมาหันหน้าใส่กันอยู่นี่ ตรงนี้กระตุ้มขาดแล้ว โอ้ย มันก็คือเก่านั่นตั๊ว หันหลังใส่กันแล้วมันสิฮอดตาย เอายิงถิ่มทั้งสองจะเป็นหยังล่ะเหรอ กูสิยิงหัวบักห่านี่ ถ้าบ่นอมันก็กลัวจะนอ หันไปคนละทาง ไปบัดนี้ ถืกทางแล้วบัดนี้ เฮ้อ พเน่าซะก่อน นั่น นั่นไปนั่นมาหลายผีแข็งละบาดนี่ ไป เอาเข้าไปเมรุพุ้นน่ะ คนที่เลิกกับพี่ไปแล้ว ยังมีวี่แววที่จะคืนมาใหม่ มันเป็นเรื่องเท็จจริงแค่ไหน ข้อมูลนี้ไง เป็นสำเนารักยา ก็เมื่อไม่นานน้องไปเสียหลอกมา เขาบอกเป็นภรรยา ถูกต้องตามใบทะเบียน ยังเคยหลอกหลายคนคืนใจ จะแก้ตัวอย่างไร ข้อมูลมาไม่เพี้ยน แฟนคนหนึ่งยังเป็นนักเรียน เขามาเยี่ยมเยือน แต่พี่ยังโกหก หลอกเก่งจริงๆ เดี๋ยวก็ลงนรก หลอกเก่งจริงๆ เดี๋ยวก็ลงนรก รู้อยู่เต็มอก ก็น้องมีข้อมูล กะอย่าสิสูนะเด้ออ้าย เรื่องจริงชายนางองค์ก่อนแม่นอ้าย มีแฟนอย่าอยู่ทุกปาน ไปพ้ออย่าสิตั๋ว ได้บอกแล้วบ่มีครอบครัว ได้บอกแล้วบ่มีครอบครัว แล้วเป็นหยังจั่งตั๋ว น้องหน้าเป็นแฟนนะ คนหนึ่งอยู่ฝั่งน้ำเย็น คนหนึ่งอยู่ฝั่งน้ำเย็น และคนสองนั้นเป็นแม่ค้าตำส้ม เขาอยู่นิคมคำสร้อยนั้นไง เขาอยู่นิคมคำสร้อยนั้นไง คนที่สี่ที่สามตามมา บอกอยู่ศรีราชา เป็นแม่ค้าขายไก่ คนที่ห้าอยู่กรมพลาไซ เป็นลูกสาวลุงไพ ถ้าตามมาคงวุ่น รวบรวมมาแล้วล้วนๆ แต่เป็นข้อมูล รวบรวมมาแล้วล้วนๆ แต่เป็นข้อมูล อยากรักที่กลัววุ่น ก็เพราะคุณแฟนมีมากมาย กะอย่าสิสูนะเด้ออ้าย เรื่องจริงชายนางเว้าก่อนแม่นอ้าย มีแฟนอย่าอยู่ทุกบ้าน ไปพ้ออย่าสิตั๋ว ได้บอกแล้วบ่มีครอบครัว ได้บอกแล้วบ่มีครอบครัว แล้วเป็นหยังจั่งตั๋ว น้องหน้าเป็นแฟนเนอะ คนหนึ่งอยู่ฝั่งน้ำเย็น คนหนึ่งอยู่ฝั่งน้ำเย็น และคนสองนั้นเป็นแม่ค้าตำส้ม เขาอยู่นิคมคำสร้อยนั้นไง เขาอยู่นิคมคำสร้อยนั้นไง คนที่สี่ที่สามตามมา บอกอยู่ศรีราชา เป็นแม่ค้าขายไก่ คนที่ห้าอยู่กรมพลาไซ เป็นลูกสาวลุงไพ ถ้าตามมาคงวุ่น รวบรวมมาแล้วล้วนๆ แต่เป็นข้อมูล รวบรวมมาแล้วล้วนๆ แต่เป็นข้อมูล อยากรักที่กลัววุ่น ก็เพราะคุณมีแฟนมากมาย เดี๋ยวนี้เลยตี 5 เป็นเวลาใกล้สว่าง ฟ้าพรมสางส่องพ้นจวนมื้อใหม่มา คนกะอิดอ่อนล้าตั้งท่าสิเมือนอน คิดฮอดหมอนผืนแพ ผ้าห่มนวมความตุ้ม ลางบ่อนพากันหุ้มซุมกันกินเหล้าต่อ บางบ่อนขอสั่งเตย บ่เงยหน้าว่าแต่เดิน ฉันบ่ขอเว้าเยินเดินอวยหานิทาน กล่าวมาทางโตฉันแม่มัลลิกาน้อย เป็นคนพลอยหนีบ้าน นอนสำราญพรากพ่อแม่ ชีวิตฉันนับมื้อแย่สิแลหน้าเบิ่งผู้ใด เอาชีวิตมาชดใช้ในระหว่างเมืองกรุง ไก่ปาดลุงเอาอาพรากมาทางพี้ ลักหนีมาแต่คราวนั้น ลูกของฉันเจริญใหญ่ หาความสุขบ่ได้ บางวันไห้กองน้ำตา สิคืนไปก็บ่กล้า ได้ตั้งท่าอยู่หลายหน บัดนี้ถึงตาจน พ่องเงินบ่มีใช้ ทั้งพ่องเป็นเจ็บไข้ หนองในกามโรค โชคแฮงบ่เข้าข้าง ทางบ้านพัดอยู่ไกล มื้อนี้ฉันคิดไว้ว่าสิต่าวคืนกลับ พัดแต่ไกลไล่ลับ พรากเฮือนแหลมบ้าน ทรมานหลายล้น มัลลิกายืนวน น้ำตาย้อยไหลยาว มัลลิกามายืนเศร้า จนเป็นลมล้มใส่พื้น สิงอขึ้นแม่นบ่ไหว นี่น้อ ศักดาไปหาซื้อ ยุกยางมาปัวแม่ แม่ ผมกลับมาแล้วแม่ เป็นจังใดแน่น้ออาการ เอ้า แม่ แม่ แม่ครับ แม่เป็นจังใด แม่เป็นหยัง แม่ แม่ครับ แม่เป็นลมบ่แม่ ไอ้พยาบาล โอ้ย แม่ แม่ครับ แม่ เห็นตั้งแต่เท้าล้มเท้าจมขึ้นนั่งพิง เห็นมารดามีดิ่งติ่ง นิ่งอยู่บ่มีเสียง เท้าเลยเอียงมือพัด เป่าปัดจนฟื้น แม่ผมเอ๋ย ให้แม่ฝืนใจไว้ มีเรื่องใดสำคัญ มารดานั้นให้ลองเล่า อดีตหลังครั้งเก่า การเฮาอยู่แบบนี้ มีหยังแท้ให้แม่เผย ยอมให้เขาเว้าเยอะเอ่ย บ่เอื้อนเอ่ยพ่อคำ ก้มรับกรรมอยู่ในกรุง ป้าลุงบ่มีช่วย เดี๋ยวนี้ซวยเจ็บไข้ โรคแทรกซ้อนภายใน ปกปิดไว้ก็บ่อยู่ คืนดิ้นรนต่อสู้ มารดาเจ้าสิเท้าตาย จั่งขอวอนแม่ย้ายจากบ้านเซา เซาตกอับ เมตตาผมเด้อครับ ให้อวยกลับคืนบ้าน ลูกต้องการอยากเห็นหน้า ผู้ใดเป็นบิดา สั่งมากล้าถิ่มอีแม่ ถูกหรือผิดก็แล้วแต่ แม่จงออกปากเว้า ขอโตเจ้าให้เล่ามา น้อง แม่ครับ ลูกอยากฮู้เหตุขอ ไผเป็นพ่อของผม เจ้าสั่งส้มซ่านหนีเทิงป่วยติดเชื้อ ลูกสิพาเมือบ้านเมืองอีสานสิดีบ่แม่ ลูกสิพาเมือบ้านเมืองอีสานสิดีบ่แม่ ดีอยู่ลูกหลา ไผผู้ก่อเรื่องขึ้นมันควรได้รับกรรมแม่ แม่ครับ แม่บอกให้ผมฟังคักๆแน่ ว่าบ้านเกิดแม่น่ะอยู่ไส ผมบ่อยากเห็นแม่อยู่ในสภาพแบบนี้ พ่อใหญ่แม่ใหญ่เฮามีบ่แม่ เฮ็ดหยังแม่จึงบ่กลับไปอยู่กับพ่อใหญ่แม่ใหญ่ล่ะแม่ บอกผมแน่ ผู้ใดเป็นพ่อของผม ผมมีพ่อบ่แม่ มัลลิกามีสติฟื้น ขึ้นมาหันเบิ่ง แม่จักล้มแต่เหิง ขอบใจเด้อลูกหลาน ที่มาช่วยซอยพยุง ความในใจมาดมุ่ง แม่อยากเต้าขึ้นกลับ โลกในกายบังคับ แม่อยากกลับคืนบ้าน งานกระทำบ่ทันได้ ทั้งกายกะอิดอ่อน จนได้ล้มกับบอน บ่ทันฮู้เมื่อข้าม ฟังฟ้าสิเป็น ความเป็นจริง แม่ได้พลัดพรากเว้นแดนดิน ดินอีสาน ด้วยเหตุการณ์บังคับ จั่งลักหนีมาพี้ ย้อนราคีพังลาว ความสาวได้หลุดหล่น มันเป็นเรื่องสับสนจนบ่กล้าบอกเจ้า เกี่ยวกับเฒ่าพ่อโต เรื่องมันเป็นลูกโซ่ก็เกี่ยวกันหลาย อธิบายให้มันจบส่วนกินเวลากว้าง เจ้าอย่าทวงถามสอบไปหลาย อยากอายบอก ความในนอกของดเว้า บุตราเจ้าอย่าอ้อยจา เมือกะเมือตั๋วลูกหล่า แม่บ่ว่าสิตามใจ อีหลีติแม่ นี่ลูกหล่า ขอกลับเลยนะแม่เด้อ จ้า แม่สิพากลับมื้อนี้ล่ะ ไผผู้เป็นบิดาจั่งค่อยปรึกษาเว้า หากแม่เซาเจ็บไข้ มีแนวใดสิเว้าต่อ รอไปก่อนตอนฮอดบ้าน สิจาตานแม่นสู่ฟัง ลูกแม่เอ๋ย ลูกหล่า ครับ แม่สิพาเมือบ้านเมืองอีสานบ้านเกิดแม่ เป็นจั่งใดก็ตามแต่อดีตหลังเก่ากี้ ยินดีสู่สิอยู่เผย เคยผิดหวังแต่ก่อนนั้นแม่บ่หวั่นสิคืนกลับ พ่อกำนันคงรับหากลูกชายไปง้อ พ่อกำนันติครับ แม่นอีหลีลูกหล่า ไปฮอดพุ้นล่ะแม่สิเว้าสู่ฟังเมิดสู่อย่างสู่แนวพุ้นล่ะ อีหลีเด้อแม่เด้อ ว่าผู้ใดเป็นพ่อของเจ้า ครับ คันซั้นเฮากลับตอนนี้เลยเนาะแม่เนาะ ไป เดี๋ยวผมไป ลูกหล่า ไปเตรียมกระเป๋าก่อนเด้อแม่เด้อ ไปลูกหล่าไป เก็บเอามันเมิดสู่อย่างนี่แหละลูกหล่า ครับ ครับ เฮาแฮ่งซื้อแฮ่งแพง แฮ่งบ่มีเงินมีคำอยู่ เก็บเอาไปเมิดๆ นั่นล่ะ ศักดาพายกระเป๋าเป้ง ทั้งหันเห ถึงตั้งท่า มื้อนี้แม่สิพาต่าวบ้าน มารดาเล่าพอเป็นหลัก เสียใจในความฮักประชดเขาจนลาวแย่ จนว่าเบิดทางแก้ พ่อใหญ่ตัดลอยแพ พ่อปานแค่บ่มีอาว โดนปานนี้บ่มีข่าว จนผมเป็นบ่าวน้อย บิดาข้อยสิแม่นไผ ถามยามใดแม่ก็ตอบบ่ได้ ให้จมระทมอุก กลายเป็นคนอมทุกข์ป่วยใจแต่ไกลบ้าน มื้อนี้ทรมานฮ้าย โรคแทรกซ้อนภายใน มารดาไท้จนได้ปวง อยากให้ผมพาลวง จากเมืองหลวง ขอเมือตายอยู่บ้าน ไปวอนต้านพ่อกำนัน เขาเป็นไผแล้วนั้น ใจผมหวั่นบ่ทันเผย ต้องลงเอ่ยยามเห็น แม่สิเป็นคนเว้า ฮ้ายหรือดีกะสิติดตามเจ้า ตัดสินใจสิลองเสี่ยง ศักดาอยากฮู้เรื่อง ไผผู้เป็นพ่อข้อย หัวใจน้อย อ้อยแม่คืน ในยามนี้ ป้าแม่พาผมกลับบ้านเมืองอีสาน ไปลูกหล่า ป้าแม่ ไปเฝ้ายางเฮา หยุดเถิดน้อง หยุดเสียใจเถิดน้อง น้ำตาน้อง หยุดเถิดนา อย่ามัวซึมเศร้า คนรูปหล่อ อ่อนหวานชั่วครู่ชั่วคราว เธอใจเบา อ่อนหวานตามเขารวดเร็วเกินไป เขาหลอกน้อง หว่านพืชเขาย่อมหวังผล ให้เขามองหน้ามน แยบยลไล่เธอตายใจ สร้อยแหวนเงินทองพร้อมค่าดอง เตรียมยกให้ บ้านอื่นต่อ ยามเขามักน้องก็โออุ้มบ่เซา ความซื่นหาวหัวแหนคือสุข บ่เห็นเลยความสุขต่อไปภายพุ้น เขาใจบุญเขาอาสาเลี้ยง เขาเพียงหมายลมเจ้าเล่นเสือๆ มาสุวรรณสุมือบ่คือขี้ก่อนลา เมื่อผิดพลาดสัง เห็นเธอนั้นตาเมื่อลอย สงสารเนื้อกลอยเจ้าเสียใจ หยุดเถิดน้ำตา คิดว่ามีพี่อภัย เวลาไม่สายลืมต้นกันไม่จอมฝัน ผู้ชายคนนั้นเขาเพียงลวงเล่น ทำเธอเสียเส้นแล้วเพ่นไปไกลไม่ทัน เขาคงไม่ใช่ผู้ชายหัวใจแท้จริงของการ เธอจอมฝัน เสียใจน้องไม่ไปเลย ยืนซึมละไปอย่างนอนอ คนปองเจ้านั้นยังอยู่ที่ ว่าครูสอนเลิกผ่านพ้นไปหน้า อย่าคะนิ่งเรื่องทุกสิ่งทางอ้ายก็บ่ถือ เรื่องทุกสิ่งทางอ้ายก็บ่ถือ ยังยื่นมือปลอบใจยามกุ้ม หัวใจไฟสุมให้เศร้าอ่อน ตกมาถึงฉากนี้เป็นหน้าที่ของหลวงตา อาตมาคือพระบ่แม่นเณรให้จำไว้ คนสงสัยปีนี้ย้านบ่มีหลวงปู่ บอกบ่บอกกะฮู้โตข้อยบ่แม่นเณร บัดนี้ขอบอกเณรก่อนมาบวชเป็นสงฆ์ได้ตกลงโกนหัวเพื่อทำวินัยเจ้า ย้อนว่าความชราเฒ่าสังขารคนมันแปรเปลี่ยนโยมเอ๋ย ชีวิตดังกงเกวียนมันหมุนเวียนอยู่เรื่อย บ่มีหม่องเป็นแก่นสาร จั่งได้ลาจากบ้านได้มาบวชเป็นสงฆ์มาดำรงเป็นพระสารานิโสสิน บ่ยินดีหยังแล้วในของฆราวาส บัดว่าภายภาคหน้าอาศัยสนเพิ่งพระธรรม โอ้ยน้อ อาตมาคือหลวงตาเฒ่าเนาอาราม 3 ปีผ่าน สละตนออกจากบ้านมาเซาสนอยู่วัดวา อนาคตข้างหน้าตั้งต่อกองกุศล บัดหาตนไปเป็นฮ่มไทรเซายั่ง หวังเอาผลทางหน้าจั่งหนีมาปาเฮือนลูก มรดกก็ยกให้ลูกเขยไพร่ได้สู่คนซะแล้ว หันมากล่าวบันบันกำปายแม่ชีขาว นางเก็บเอาสัมภาระแต่งมารอไว้ มื้อนี้เป็นวันได้ศีลเพ็ง 15 ค่ำ แม่บัวผันคิดนำสิทำทานส่งให้หวังได้แผ่กุศล เขาผู้ตายล่วงพ้นลูกกับพ่อสิรอกิน มื้อนี้เป็นวันศีลอุทิศบังสกุลพร้อม โตกะยอมสาแล้วสารากายสิเข้าบวช กรวดน้ำให้ผู้รับล่วง ดวงวิญญาณจงรับรู้สู่ขึ้นสู่สวรรค์ พวกกำนันผู้ใหญ่บ้านกะเตรียมต่อรอถวาย เป็นหลวงตาหรือพระกะนัดมานิมนต์ไว้ ทั้งจิตใจกะเผยกว้างเอาดวงธรรมเป็นที่เพิ่ง ลูกผู้ตายไปเฮิง หาได้ขึ้นสันฟ้า กันเมื่อหน้าแม่สวงใจ เอ้ยน้อง หลวงพ่อ ผู้ข้าไหว้ คนบ่ทันมาหลายชะลอไว้สาก่อนเนาะ เออ จั่งซั้นล่ะ แม่บัวผันเอ้ย ถ้าพ่อออกแม่ออกซุมเพิ่นอยู่ในบ้านนี่จะเข้า พวกกำนันผู้ใหญ่บ้านเพิ่นก็ว่าสิออกมาคือจั่งโดนแท้ ผู้ข้าเตรียมแต่งพาข้าวไว้ว่าสิถวาย พาจังหันพาข้าวพร้อมเพลนี่ พาจังหันก็ผ่านมาแล้ว ถวายพาเพลพร้อมกันโลดเนาะหลวงพ่อเนาะ กับ เออ กองบุญ เฮ็ดให้มันแล้วโลด แม่ผันเฮ็ดมันแล้วเลย เออ ผู้ข้าลืมตัวไปเก็บดอกไม้ก่อนเด้อ เออ ผู้ข้าไปเก็บดอกไม้แป๊บเดียว ถ้าชามหลวงเอง ข้าเจ้ามาตั้งแต่ในบ้าน บุญจันทร์จูงแขนน้อง บัวตอง พร้อมลูกอ่อน เดี๋ยวนี้มาถึงบ่อน อารามหลวงควงคุ้ม คนพวมตุ้มนกสัวแซว พระจังหันกะพร้อมแล้ว แซวทั่วจั่วเณร กำลังเพลยอถวาย ฝ่ายญาคู่เจ้า แม่ออกสาวหรือเฒ่า คอยเอาพรนำปู่ ผมอดสูย้อนฮู้พ่าย อยากอายหน้ากะทอกัน โอ้ย พอแต่ว่าเท่านั้นก็เลยล่วงเข้าไปหา ฮอดหลวงตาเลยคุกเข่าคันหวานเว้า นมัสการหลวงตาเฒ่า ขอเอาดวงมโนนอบ มอบกราบเจ้าสามครั้งแล้วนั่งลง หลวงปู่เอ๋ย บ่เว้าไกลเว้าโค้ง อยากขอเพิ่งใบบุญ ขอเอาคุณความดีซอยที่ข้าวแขน แนวแขนลาขาเปีย เมียหนีไป ใจเลยฟอ ขอหดน้ำนำหลวงพ่อ ล้างความซวยให้สวงสิ้น ปัดมลทินผู้ปวงบาอา หลวงตาเฒ่าให้ซอยเหลือ น้อม นมัสการหลวงปู่ แม่นไผน้อนี่น้อ จำผมได้บ่น้อหลวงปู่ จำบักบุญจันทร์ได้บ่ ห่วย แม่นไผน้อ บักบุญจันทร์ จันทร์ไสล่ะปู่ ปู่ก็บ่ฮู้คือกัน บุญจันทร์ โนนสำราญบ้านเก่า เป็นบ้านเกิด ตั้งแต่กี้ผมก็เป็นลูกในบ้านหวานในสวนอยู่นี่ล่ะปู่ แต่ว่าคุมื้อนี้ ไปสะเซพเนจรมาหาหลวงปู่เพื่ออยากมาหดน้ำมนต์ เพื่อล้างความซวย เพื่อให้หลวงปู่รักษาซั่นดอกปู่ มา มันสิยากอยู่บ่ ตรงนั้นก็ได้ มันบุญจันทร์ไสล่ะ จั่งว่าปู่ มันบ่แม่นดอกติ ผู้ข้าว่านี่แหม ดอกไม้ผู้ข้าเก็บมาแล้วเด้อปู่ เออ วางนี่ละ แม่พันธุ์ วางไว้ วางไว้ เบิ่ง เบิ่ง มันบุญจันทร์ไสนี่ แม่นแม่บัวผันบ่ แม่น แม่บัวผัน แม่นหยังล่ะล่ะ แม่บัวผัน ฮะ แม่ ตัวเป็นไผ แม่ยังมีชีวิตอยู่ติแม่ แม่จำลูกของแม่ได้บ่ ไผ บักบุญจันทร์จั่งใดล่ะแม่ ฮะ จันทร์ แม่ จันทร์ จำลูกของแม่ได้บ่ โตคือเป็นจั่งซี้ จันทร์ ลูก แม่ จันทร์ ลูกมันเป็นคนบ่ดี ลูกมันเป็นคนเนรคุณ พ่อแม่เลี้ยงมาพาใหญ่ แต่กลับบ่หยุดได้อยู่รับใช้พ่อกับแม่ กลับหนีไปมีความสุขแต่เพียงผู้เดียว ปล่อยให้พ่อกับแม่ทุกข์ยากลำบาก แม่ ลูกกลับมาแล้ว ลูกกลับมาสู่อ้อมกอดของแม่แล้ว แม่คิดว่าโตตาย แม่คิดว่าเจ้าตายไปนำน้อง โตกลับขึ้นมาหาแม่แม่นสภาพจั่งใดแม่ก็ยังรับได้ แต่อีตอง ลูกฮู้ว่าอีตองตายแล้วลูก อีตองตายแล้ว น้องบ่ทันได้ตายดอกแม่ ฮะ น้องบ่ทันได้ตาย น้องยังมีชีวิตอยู่ แม่บ่เชื่อ อีตองมันตายอยู่ในกองไฟเขาเผาเฮือนเฮานั่นลูก แม่จำได้บ่ จำผู้หญิงคนนั้นได้บ่แม่ ฮะ ตอนนี้เบิ่งสภาพของน้องดู ตอง ตอง สภาพลูกแม่คือเป็นจั่งซี้ ตอง ลูกเป็นหยังคือเป็นจั่งซี้ ตอง ตองจำแม่ได้บ่ลูก แม่นลูกสิมาสภาพใดแม่ก็ยังฮักลูกคือเก่า แม่นลูกสิจำแม่บ่ได้แม่ก็ยังฮักลูก แม่บัวผันแนมจ้องมองดูเขาเจ้าคนลอย นี่หากแม่นลูกข่อยบุญจันทร์เฒ่าผู้สาวหา ยิ่งผู้เป็นปวงบ่ามีนามว่าบัวตอง ลูกทั้งสองบ่ทันตายได้ห่างหายแต่คราวกี้ ลูกคำเอ๋ย มื้อนี้มารดาไท้มีใจสิสร้างก่อ อุทิศบุญให้กับพ่อ แจกข้าวหาผู้น้อง ผัดมาพ่อโลดบ่ตาย โอ้ย หลวงปู่ ลูกผู้ข้าโชคร้ายทั้งสองฝ่ายชายหญิง ความเป็นจริงเขาหากมีสัมพันธ์เกี่ยวกันกับฉันนี้ ลูกฉันมีอาการบ้า จั่งอยากขอเวลาหลวงตาเสกน้ำมนต์ใส่ ผู้หูแจ้งตาใส โปรดเห็นใจพวกผู้ข้า เมตตาสัตว์ผู้เดือดร้อน ขอวอนไท้ให้ซอยเหลือ ปู่เอ๋ย ปู่ มาว่าแม่นคนทางไกล ผัดแม่นคนทางไกลตั๊วนี่น้อ บัดใดมันแม่นลูกแม่ผันเฮานี่ตั๊วนี่ บ่แม่นผู้อื่นผู้ไกลดอกปู่เอ้ย เอ้า ลืมเห็น มันสิยากอีหยังนี่ ผู้ข้าลืมเห็นเด็กน้อยสองคนแม่นไผสันจันทร์ อันนี้ลูกสาวผมเองแม่ ฮะ ลูกสาวต๋อมแต๋มตูตะตัวแม่ ลูกหล่า อีหวาดนะลูก วาสนาเขาทนอยู่กับผมบ่ได้ เขาทนรับสภาพชีวิตจั่งผมบ่ได้ เขาก็เลยหนีจากผมไป ไปเอาผัวใหม่ ผมก็เลยพาลูกซะเซพเนจรกลับคืนมาบ้านนี่ล่ะแม่ เสียดาย เสียดายที่ครอบครัวเฮาบ่ได้อยู่พร้อมหน้าพร้อมตากัน ผมได้ยินข่าวว่าพ่อบุญจันทร์ พ่อ พ่อเฮาตายแล้วลูก แม่ว่าสิแก่ข้าวแล้วก็ว่าสิบวชหาพ่อเจ้ามื้อนี้ พ่อของบุญ พ่อของผม เพิ่นได้หมดบุญไปแล้ว ผมก็เลยตัดสินใจว่าสิบวชเด้แม่ ฮะ ลูกสิบวชอีหลีติลูก ผมคิดว่าสิหันหน้าเข้าวัดฟังธรรม บวชเพื่อล้างบาป ล้างความซวยทั้งหมด แล้วก็บวชเพื่อตอบแทนพระคุณของพ่อกับแม่นี่ล่ะ ดีแล้วลูก คันลูกเว้าจั่งซั้น สาธุ หลวงปู่ นิมนต์รดน้ำให้ลูกให้หลานแหน่เด้อผู้ข้า มันบ่ยาก บ่ยาก ปู่สิหดน้ำมนต์ให้ แล้วเรียบร้อยแล้ว หายดีแล้ว หมู่เจ้าก็บวช ดีแล้ว บวชหาพ่อหล่าเอ้ย เอ้า จั่งซั้นเตรียมตัว ปู่สิรดน้ำมนต์ให้ ให้มันเซา ผู้ข้า ช่วงเซาได้บาด แม่พาน้อง น้องเป็นบ้าบ่ล่ะ น้องเป็นบ้า โอ้ เจ้าก็เป็นลอยอีก ผมก็เป็นลอยเปี้ยเสียขานี่ล่ะปู่เอ้ย ได้ยินแต่ว่าน้ำมนต์ของปู่เนี่ย ศักดิ์สิทธิ์คักอีหลี ซอยปัดความซวยให้ผมแหน่ปู่ คันผมเซาแล้วผมก็สิได้บวชเพื่อตอบแทนพระคุณของพ่อกับแม่ ดี ดี ดีล่ะ ดี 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 เอ้า มาจั่งซั้นปู่สิรดน้ำมนต์ให้เด้อหล่าเด้อ ครับ ปู่นิมนต์ เอ้า น้ำมนต์ปู่มันก็แฮ่งศักดิ์สิทธิ์เด้ล่ะ สาธุผู้ข้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอม มะลึกกึกกึย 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 หาย โอม มะลึกกึกกึย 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 หาย แม่นบ่ล่ะปู่ โอม มะลึกกึกกึย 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 หาย ปู่ โอ้ มันบ่มืออาชีพ มันเป็นหลงสูตรติ สูตรนี่ล่ะแม่บัวผัน ติ สูตรนี่แต่ใด สูตรนี่มันหายดีแน่นอน โอ้ย สา เห็นบ่ สมพรปากนะ ปู่ พ่อ คันมันมวยก็มวยสมัครเล่นเด้อปู่ มันบ่มันตำแหน่งแชมป์ มันธรรมดาล่ะ โอ้ ขลังอีหลีปู่ มา บ่ขลังส่ำนี่สิเอาขลังส่ำใด ขลังว่ามันขลังเป็ดน้อย ซุ้มเหล็กกูได้ล่ะ ซุ้มเหล็ก พูดอะ ขนาดน้องสาวผมบาดต่อบาดก็ยัง หาย ก็ยังเซาแล้ว แม่หยัง บ่เซาหลายก็เซาหน่อยล่ะปู่ บัดทีเนี่ย เออ ปู่ แม่ผันเลย ผู้ข้า ขอไปแต่งของไป โอ้ ผู้ข้าสิไปแต่งของ ไป นิมนต์หลวงปู่โลดเด้อ แม่หยังลูก ลูกสาวผมสองคนก็ตาตี พอบอกไปแว่ได้ยินน้ำมนต์หลวงปู่ โอ้ย ลูกเอ้ย ตอมแจมตูตะ ไป ไปลูก ไปที่นี่ ไป ไปบ้านกำนัน ไปเฮือนกำนันพุ้นล่ะ ไปบอกกล่าวเก้าสิบผู้หลักผู้ใหญ่เฮา สิเอาจั่งใดอีกต่อไป ไปลูก ไป จากยากยาก คนจนและถนนวิบาก ปัดจนกางเกงขาดดาบ ตาอยากอายผู้สาว จากขยันจะหล่อน โตย้อนต้องพลันพรากเศร้า ปั่นไปทุ่งนาตอนเช้า สวนทางกับผู้สาวทุกวัน สาวผู้ดี ขี่รถมอเตอร์ไซค์ ไปเรียนวิทยาลัย อาชีวะช่างเฉิดฉาน ยิ้มให้อ้ายทุกที ที่ขี่รถสวนทางกัน ไอ้หนุ่มชาวนานอนฝัน ล่ำละเมอถึงเธอทุกคืน จันทร์ถึงศุกร์ อ้ายรีบลุกตื่นไปเฮ็ดนา สาวนักศึกษา ยิ้มให้ชีวาสดชื่น เสาร์อาทิตย์ ปิดเรียนอ้ายบ่อยากตื่น วันใดไม่เห็นคนยืน ปั่นรถไปเกือบไม่ถึงนา อาวาตา ออกจากกระดาษจะหล่อน วันหนึ่งแม่คนกล้างอน ตอนท้ายหนุ่มนักศึกษา บีบแตรปิ๊กปิ๊กใส่อ้าย ย้ำใจไอ้หนุ่มชาวนา อกหักเป็นผ้าบาดตา รถเสียหลักหัวตากระเทียม จากยากยาก คนจนและถนนวิบาก ปั่นจนกางเกงขาดดาก เป็นตาอยากอายผู้สาว จากขยันจะหล่อน ว้าย อย่าเพิ่มลูก หมอลำบ่ทันได้เซาเด้ เดี๋ยวดิ โอ้ บัดนี้ฝ่ายกำนันก็ใจมุ่งมาทำบุญพร้อมพำ อยากมาร่วมมาฟังธรรมเทศนาจากปู่เฒ่า มาเต้าอยู่วัดวา นัดกันมาพร้อมหน้า หวังว่าสิจำศีล มื้อนี้เป็นวันพระ งดอบายภายบ้าน หัวใจบ้านหานหาว กำนันได้เมียสาว พาลูกเต้าคืนสาว จนลูกใหญ่เป็นบ่าว สาวอุ้มท้องจากบ้าน แต่คราวนั้นได้ห่างกันเด้อน้อ บัดเขาไปจากบ้าน ตรวจวันคะนึงหา บัดนี้กลับคืนมา พร้อมบุตรตาแก้ว เดี๋ยวนี้ดีกันแล้ว ความเห็นลูกชายอ่อน บ่ได้เป็นเฮียปอย มาทำบุญพร้อมหน้า ขอลุงป้าถ้าเบิ่งไป นี่น้อง โอ้ย เดี๋ยวนี้กำนันก็ได้เมียแล้ว ได้เมียสาว พาลูกพาเมียมาเฮ็ดบุญเฮ็ดทาน เฮ้ย แม่ใหญ่บัวผันไปทางใดน้อเนาะ คือบ่เห็นสอดเห็นผู้ อ้าว เป็นจั่งใดเสี่ยว เว้ย ก็พาลูกพาเมียมาหาตัวเลยเว้ย พาเมียเฮามาบ่ เออ โอ้ เสี่ยวพ่อเฒ่า ผลสุดท้าย ต้องเป็นลูกเขยเฮา เออ โอ้ย คักแล้วตัวเนาะ โอ้ย เฮาคือเป็นจั่งซี้หมอ บ่เป็นหยัง ดวงวาสนาซิ่งซาตาเนาะหมอเนาะ เออ บ่เป็นหยัง มันธรรมดา เฮาบ่ได้ว่า ให้ฮักกันแพงกันตลอดไปเด้อหมู่เด้อ โอ้ย บ่ต้องห่วงดอกหมอพ่อเฒ่า จักหน่อยเพิ่นก็สิบอกเพิ่นละ โอ้ย หมอผู้เฒ่า โอ้ย คือคักเดี๋ยวนี้แหละ แม่สิพา คนเฮา ได้เพราะความเมาดอกหมอเอ้ย บ่ว่าให้ว่า ผิดพลาดไปบ่ได้ว่ากัน อ้าว แม่บัวผันตัวนี้ อ้าว โอ้ย มาอยู่พร้อมหน้าพร้อมตากันเนาะ เป็นจั่งใดล่ะพ่อกำนัน มาคือสาคักแท้เจ้า โอ้ย เฒ่าแม่เอ้ย ข้าดีอกดีใจนำลูกนำเมีย ครับ ซั่นดอกเฒ่าแม่ เอ้า เรื่องราวทั้งหมดนี่มันเป็นเงื่อนงำ มันหลายเรื่องหลายราวที่จะต้องสะสางกันภายในมื้อนี้ เว้าพื้นผมกับวาสนาหั่น พ่อกำนัน พ่อผู้ใหญ่ ครับ เออ ลูก กะผมสิบ่ทันได้เว้าดอก เออ เพราะว่าจะต้องรอ รอไผลูก รออยู่ รอเรื่องราว รอคดี จะเด็ดโดนจับได้ ดวงหมุนไปปะลูกคาง นี่จักแม่นเหมือดทาง ปฏิเสธบ่ได้ เขาคุมไว้ให้รับคดี ถืกจับกุมเทื่อนี้ เจ้าหน้าที่บ่เป็นไผ คือน้องชายของโตลูกแม่เดียวกันแท้ เขาพาแวะมาพี้หาเจ้าของคดี สิมาซี้โตเบิ่ง โอ้ คือบ่ลงตรงนั้น จะเด็ดคิดบ่ถึงว่าสิไปให้พ้นคนเขาเงื่อนงำ ลักเมียเขาอีกซ้ำจำจอง หลายแนว คดีมีเป็นแถวสะแซวหลายเรื่อง โตโลดเครื่องคนน้อง มันจองหองปองแค้นพี่ หาวิธีอยากได้หน้า สั่งมากา แม่นเหตุลง โอ้ย อีละนอ โธ่ สมพ่อกูคุ้นๆ หน้าบักแกเด็ด มึงเองเนี่ยกูคุ้นๆ หน้า มึงทำลายครอบครัวของกู มึง เฮ้ย จ่าจืน จ่าจืน หยุด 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 อย่าหา โอ้ นี่มีการเล่นของมีคมอีกเนาะบัดทีนี้ ใจเย็นลูก ใจเย็น บักบุญจันทร์ ใจเย็น บักบุญจันทร์ กูฟังไว้ก่อนบักแกเด็ด มึงอย่าเฮ็ดกับคนบ่มีปัญญาสู้ คนบ่มีทางสู้จังกู แน่จริงแกเอาเมื่อกี้ ไขเอาเมื่อกี้กุญแจมือ กูบ่อยากรังแกมึง เดี๋ยวสิหาว่ากูนี่บ่เป็นลูกผู้ชายพ่อเว้ย จ่าโปคุมมันไว้ก่อนนั่นน่ะ เอ้า พอ โอ้ เบิดเวียกนี่ก็ได้ อุดม พอ จับอ้ายหยังลูก เจ้าเบิ่งลูกชายคนโปรดเจ้าดู จับอ้ายหยังลูก เคียดให้อ้ายติลูกหล่ะ เอาเฮ็ดผิ เขาเฮ็ดผิด เขามีความผิด เฮ็ดผิดหยัง จับ เฮ็ดให้ตายบุญบั้งไฟบ่ทันได้เซาติลูก พ่อ เจ้าอย่าเว้าจังซั่น มันบ่แม่นธรรมดา ที่ผมจับตัวมา ฆ่าข่มขืนทั้งปล้น ลูกเป็นโจรบ่ทันฮู้ เขาเอิ้นว่าศัตรูตัวร้ายอ้ายกะซ่าง ผมนี่เป็นคนกลาง กินเงินเดือนพวกพี่น้อง คุ้มครองให้ภัยประชา พากันมาซี้หน้า ไผคิดว่าสงสัย ตัวจังไรทำผิดแม่นบ่น้อคนนี้ สาวบัวตองให้ลองซี้ จงตั้งใจให้ดี เป็นคนนี้อีหลีบ่ บัวตอง มานี่บัวตอง พ่อ อาจจะได้หน้าข่มขืนบัวตอง มึงอย่าเว้าบักอุดม มึงสิอ้างว่าแต่มึงเป็นเจ้าเป็นนายว่าติ อ้างเอาเจ้าหน้าที่มาข่มขู่กูว่าติ กูบ่มีทางดอก อีบัวตอง ฮะ เบิ่งสภาพมันดู แม่นบ่บัวตอง เออ โอ้ย กูมามักมาดบักปอบนี่เถอะ บัวตอง แม่นบ่ล่ะ แม่นบักนี่บ่ไปข่มขืนโตบัวตอง ซี้โตมันเลย มึงอย่าไปบังคับมันเว้า อ้ายยังอยู่ตั้งคนหนึ่งบ่ต้องไปย้าน ซี้ไปเลย มึงกล้าบ่อีบัวตอง ฮะ โอ้ย จักบาทซะเนาะ จักบาทซะเนาะ แม่จำได้ มันต้องแม่ มันยังบ่ยอมรับ ลูก มันเป็นไปบ่ได้ดอกพ่อ เรื่องคดีอื่นเนี่ยผมมี แต่ว่าเรื่องคดีกับอีบัวตองครอบครัวบุญจันทร์ผมบ่เคยยุ่งเคยเกี่ยว ทุกคนฟังผม ผมเป็นเจ้าของคดีนี้ โอ้ แม่น แม่น ถึงแม่นคดีของบัวตอง หลักฐานอาจสิบ่เพียงพอก็ซ่าง เออ ปรบมือให้ตำรวจเนี่ย ขอบคุณครับที่ตบมือให้ตำรวจ เฮ้ย โอ้ย ตำรวจ คันกูบ่บอก ขี้ก๊าน เพิ่นบ่ตบเด้อเฮ้ย แต่เดี๋ยวนี้คดีใหม่ก็ยังคา ฆ่าสิริตายอยู่ในบาร์ และอีกใหญ่วาสนา ผมมีหลักฐาน ผมเป็นพยานได้ ผมอยู่ในเหตุการณ์ หลักฐานสำคัญนั่นก็คือจดหมาย จดหมาย พี่วาสนา โอ้ย เงินก่อน เขียนมา เออ ขอโทษจับผิด นี่คือจดหมายพี่วาสนาเขียนมาให้อ้ายบุญจันทร์ก่อนลาวตาย เออ ให้ไผอ่าน อ้ายบุญจันทร์เบิ่งก็ได้ วาสนาตายแล้ว ครับ ตายแล้ว เขียนจดหมายฝากมาให้อ้ายบุญจันทร์ กะตายย้อนมึงแหละบุญจันทร์ เนี่ย วาสนาตายอีหลี ตายแล้ว ตายอีหลีติ โอ้ย วาสนา ในที่สุดวาสนา ผมขอเอาจดหมายฉบับนี้ ให้พ่อกำนันซึ่งเป็นผู้หลักผู้ใหญ่ เป็นพ่อบ้านสะพานเมือง ครับ อ่าน อ่ะ พ่อกำนันอ่าน สิอ่านแน่บ่ล่ะ พ่อกำนันกำลังเสิร์ฟอยู่นี่ ลูกเราทำผิด เอาจังซี่ ให้พ่อกำนันเป็นกลาง พ่อกำนันต้องอ่านประกาศให้พี่น้องเฮาได้ฮู้จักนำ เฮ้ย พ่อกำนัน ยังมีอีกจักหน่อยมันบ่กลางปานใด นี่ โอ้ ทุกคนฟังกำนัน กำนันฟัง ฟังกำนัน ฟัง พี่บุญจันทร์ เรื่องที่ผ่านมา วาสนาขอโทษ นั่น และเจตนาของวาสนา ขอยกทรัพย์สินที่มี ที่วาสนาครอบครองทั้งหมด มอบให้พี่บุญจันทร์ นั่น และลูก เป็นผู้ปกครองจากวาสนา นั่น มันเป็นไปบ่ได้ดอก เจ้าอย่าโม้แม่พ่อ เจ้าบ่ฮักลูกชายผู้นี้ล่ะบ่ บักเจเด็ด ฮะ บ่ได้แท้มันเป็นความเขาเว้า บักลูกอัปปี บักสันดานหมา มึงคือเป็นจังซี่เจเด็ด ฮะ กูเลี้ยงมึงมา พามึงใหญ่ โอ้ย มึงคือมักชั่วจังซี่ พ่อ พ่อ กำนัน กำนัน อย่าเฮ็ดมัน เอาอย่าใส่อารมณ์ เย้ ให้กำนันเฮ็ดมันหยังเนาะ ให้ถามแม่พ่อกำนัน เอาขี้หื้อเอาข้าวป้อนลูก อีวาสนา อีวาสนา มึงตั๋วกู เห็นอาการมันบ่ ในที่สุด ในที่สุดความจริงมันก็เป็นความจริง เจเด็ด ในฐานะว่าโตกับเฮาเป็นหมู่พวกกันมาตั้งแต่สมัยเรียนหนังสือ ถือว่ากรรมใดไผก่อ โตก็รับไป ถือว่าความเก่าที่ผ่านมา เฮาบ่ถือโทษโกรธเคือง ตัวเฮาเองขอหันหน้าเข้าวัด เพิ่งธรรมะแล้วก็บวช เพื่อลบล้างความซวย เพื่อตอบแทนพระคุณของพ่อกับแม่ สำหรับโต รับกรรมซึ่งโตก่อเอาไว้ก็แล้วกัน เฮ้ย โอ้ย ลุมประชาทัณฑ์อีกแล้ว บักจเด็ด เดี๋ยวมึงไปแล้ว มึงอย่าชัว บ่ต้อง บ่ต้องละ บ่ต้อง บ่ต้องละ บ่ต้อง เว้าได้ บ่ต้อง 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 อ้ายอุดม บ่ต้อง รู้จักอ้ายอุดมบ่ อ้ายอุดม อ้าย บ่ต้อง อ้ายอุดม ซอยบ่ต้องแน่ คดีนี้อ้ายสิซอยเต็มที่ อ้ายต้องรับผิดชอบครอบครัวบ่ต้อง อ้ายต้องรับผิดชอบบ่ต้อง อ้าย อ้ายบ่เคยลืมคำสัญญาที่เฮาเคยเว้ากันอยู่ทุ่งนา บ่ต้องเป็นจั่งซี้ อ้ายก็สิรับผิดชอบบ่ต้องอยู่ติ ไปไสอ้ายสิรับบ่ได้คนที่อ้ายฮัก อุดม อุดม น้องสิไปรับผิดชอบบ่ได้ อันนี้มันเมียของอ้ายเด้นี่ บักหลา มึงเอาลูกกูไป กูย้อนมึงข่มขืนกัน เศร้าเว้า จ้า มาเว้า บัวตองบ่แม่นเมียเจ้า ตอนนั้นเจ้าข่มขืนข่อยคือกัน เจ้าต้องเอาข่อยเป็นเมีย อย่าว่า มันบ่ยินดีเด้เนี่ย แม่ครับ และอ้ายบุญจันทร์ ผมขอโทษแทนครอบครัวของผม ที่เฮ็ดให้ครอบครัวของแม่และอ้ายล่มสลาย ผมสิรับผิดชอบ และผมขอโทษหลายๆ เด้ออ้ายบุญจันทร์ สภาพมันเป็นจั่งซี้ ครับ ผมบ่ถือสา อันนี้ก็แล้วแต่น้องนุ่งมันอุดมเอ้ย สำหรับอ้ายกะตัดทางโลกแล้ว มีแต่สิเข้าบวชอย่างเดียว เป็นเรื่องความสมัครใจของบัวตองก็แล้วกัน ว่าจั่งใด บักจเด็ด โอ้ย จเด็ดเหมือดทางแก่ หัวใจมีฮอยแผล อาการแย่ ยอมแพ้หมู่ เป็นจั่งใดก็ยอมอยู่ เอาตารางต่างบ้าน หาทางค้านก็บ่มี เดี๋ยวหนูจะไปส่งเขา ซ้ำบ่นำมื้อนี้สู้พี่ผู้ตายป๋า วาสนาลำเอียงฝากพี่เพียงแต่ฮอยแขน บาดหาแฟนคนนั้น หมอบุญจันทร์ผัวเก่า รับจดหมายได้ข่าว ฝากลายเซ็นมอบให้ เงินทองใช้และทรัพย์สิน ความแค้นยังบ่สิ้น เสียใจตื่มจนลืมผิด คิดไปเห็นไพรุน ได้แต่สูนนำกล สัปปดลใจเอ้ย บ่เคยลืมบัวตอง ข่มขืนน้องแต่คราวก่อน คิดไปเห็นบั้นบอน ย้อนอดีตภาพนั้น ใจยังฝันเกี่ยวบ่เซา น้องชายออกปากเว้า ตัวนั่งเจ้าเหงาหงอย คอยแต่ศาลสิตัดสิน ได้นั่งรินน้ำตาย้อย มีหลายคนคนปล่อย คือสำออยแท้บักห่า คิดแล้วสมน้ำหน้า ตัวมันบ้าบ่มักดี ต้องลงเอยแบบนี้ เกมชีวิตของโจร เหมิดสู่คนสมหวัง ตัวนั่งเดียวบ่มีเพื่อน เปรียบวงเวียนกำต้อง เป็นข้อคิดมุมมอง มวลพี่น้องอย่าทำชั่ว สร้างความดีใส่ตัว ผลดีขึ้นตอบย้อน เปรียบละครฉากนี้คงมีหม่องปองสอน สรุปก่อน ก่อนสิเต้ย หลานขอเอ่ยอวยชัย จงสุขกายสบายใจ บาดเทื่อคืนไปบ้าน ขอจงสำราญล้น เหมิดสู่คนฟังลำ อวยพรซ้ำให้มีมั่ง คิดอิหยังขอให้ได้สิ่งนั้น คือใจท่านมากมาย ขอบคุณเด้อน้องอ้าย ก่อนสิกายขึ้นกลับ โชคดีเด้อคุณครับ ให้รับเอาพรนี้ สวัสดีเซาไว้ หนทางไกลมีงานต่อ เต้ยปิดท้ายสิดีบ่ หลายคนรอลูกท่าฟ้อน เชิญมาย้อนให้ม่วนใจ เจริญเด้อ ต ไม่ไม้บุญ เขาใจบุญเขาอาสาเลี้ยง เพียงไม้ลมเจ้าเล่นซื่อๆ มาสู่วันสู่มื้อ บ่คือขี้ก่อนลา เมื่อผิดพลาดพลั้ง เห็นเธอนั่งตาเหม่อลอย สงสารเนื้อกลอยที่เศร้าเสียใจ หยุดเถิดน้ำตา คิดว่ามีพี่อภัย เวลาไม่สายลืมต้นกันไปจอมขวัญ ผู้ชายคนนั้นเขาเพียงลวงเล่น ทำเธอเสียเส้นแล้วเผ่นแต่ไกลไม่หัน เขาคงไม่ใช่ผู้ชายหัวใจแท้จริงนงคราญ หยุดเถิดจอมขวัญ เสียใจน้องไม่ไปเลย ยืนซึมหลับไปอย่างนอนอง คนปองเจ้านั้นยังอยู่ ถือว่าครูสอนเออผ่านพ้นไปหน้า อย่าคะนิ่งเรื่องทุกสิ่งทางอ้ายก็บ่ถือ เรื่องทุกสิ่งทางอ้ายก็บ่ถือ ยังยื่นมือปลอบใจยามกุ้ม หัวใจไฟสุมให้เศร้าคอน ลมพัดเย็นไม่เว้นทุกวันค่ำครวญ หน้าหนาวจวนไกลห่างช่างน้อยใจ หมดหน้าหนาวหน้าร้อนรอต่อไป อยากเห็นชายในฝันหันหน้าคืน ลุกนั่งยืนค่ำคืนมองภาพแฟน คนไกลแดนคิดถึงเราบ้างไหมน้อ เป็นคนคอยน้อยใจนั่งคอ นี่ก็รอถึงทีพี่ยังไม่มา ตาเฮาเอ่ยบ่เห็นเขาเลย วันมื้อจอบส่องเห็นแต่ของรถวิ่ง ชาวบ้านเพิ่นมา คนน้องท่ารออยู่หมดปี เต็มที่ก็หลายสิจอยตายหมดแล้ว มองไปแถวศาลากลางบ้าน คิดพ้อความหลังคราวกลางชายอยู่ เห็นกันทำเศร้าให้เขาเว้านางโอย พร้อมลุยย่ำน้ำเปื้อนโคลน ทำนาหน้าฝน พร้อมสู้ทนเคียงไหล่ จำได้ไหมเนาะ คำนั้นเป็นคำพูดใคร เมื่อห่างเหินไกล ทำไมปล่อยใจลืม คอยนั่งคอยจะน้อยใจ จากวันเปลี่ยนไป คอยเปล่าเขาให้ไม่เยือน ข้าวปลาไม่กิน โรคร้ายมันยิ่งคอยเตือน น้ำตาเป็นเพื่อน มันเหมือนคนโคโร ทวินไม้เป็นแฟนสอน ทวินน้อยไม้เป็นแฟนสอน ฟังนอนเคียงอ้ายอบอุ่น ค่อยๆ ไปใจนั่งแข่งวุ่น เขาหายคักกว่าหยัง เสียงฮ้องสั่งนกเขาขันละคร เสียงฮ้องสั่งนกเขาขันละคร แสนอาวรณ์คอยอ้ายซุมื้อ สลึมสลือสิตายแล้ว สิตายแล้ว เห็นใจคนมีเมีย เคลียร์ปัญหาทุกวัน จะแบ่งปันเวลาไปหาตามวัย เธอก็รู้ว่าพี่รักเจ้าเพียงใด เฝ้าห่วงใยอยู่ทุกวันเวลา เรื่องภรรยาไม่ใช่กลัว เพื่อครอบครัวให้เกียรติเขาเป็นธรรมดา รอหน่อยนะ พี่จะไปหา ที่รักจ๋า อย่าเพิ่งน้อยใจ จังใดพี่ก็ยังมีเจ้า เป็นจังใดพี่ก็ยังมีเจ้า บ่เคยปะเคยปล่อย อดใจคอยขอเวลาพี่บ้าง ทางน้องอย่าเหงา ข้อยและเจ้าฮู้กันแค่สองคน ฮักกันมานานโดน บ่ให้มีรอยร้าว ยอมเสียสาวให้ไม่แคร์ใคร ทั้งที่รู้อยู่แก่ใจ ว่าพี่มีเมียแล้ว ยังอุตส่าห์ให้โอกาสแล้ว ชื่นชมแล้วรสรักไม่จาง บางคืนนอนหัวใจซบเซา คิดถึงเจ้าตอนกอดเมียกอดลูก ลึกซึ้งด้วยความพันผูก รักเมียรักลูก แล้วยังเป็นห่วงเธอ บางคืนเพ้อละเพ้อไปหลายเล่า บางคืนเพ้อละเพ้อไปหลายเล่า ละเมอเอิ้นชื่อเจ้าจนเมียอ้ายเมือถาม บ่อาจห้ามใจพี่เศร้า คือรู้ว่าเฮาทำผิด แม่นว่าหรือบ่มีได้ วันใดถ้าโอกาสมี